Feel this one. 구독, 좋아요, 알림 설정 해주세요. 저 맘에 안 들죠. 안녕하세요. 기모노를 입었습니다. 이게 근데 기모노가 맞나요? 아, 나 어차피 이게 있구나. 그치? 일단 여러분 안녕하세요. 많은 분들이 오셨네. 저희가 이제 투빈즈가 오늘 무슨 날이죠? 10월 2일이요. 네, 사실 아무 날도 아니고 그냥 같은 방을 써가지고 그냥 카메라를 켰어요. 10월부터 또 잘 다시 부탁드린다고 망했네. 네, 오케이, 렛츠 고. 저희가 방금 따끈따끈하게 이렇게 씻고 왔어요, 여러분. 맞아요. 이런 걸 해보고 싶었단 말이에요. 예. 오. 넘겨. 뭔가 감성 있는데? 오? 약간 그 뭔가 좀 레트로 감성? 레감. 약간 그런 감성이 있는. 컴백 스포. 컴백 스포? 제가 보기엔 아까 매주 마시샤기 한 번 하지 않았나요? 이렇게 무섭게. 한빈아 이거 보면 우주를 건너 보여. 너와 나 사이에 우주를 건너 내게로 우주 Like to come over to me. 아침에 불러드렸어. 그 백예린 아티스트님 내 노래 너무 좋아해가지고 우주를 건너. 팝송이 뭐가 있지? 근데 요즘 되게 우울한 노래밖에 안 듣더라고요 보니까. 평소에 기분이 너무 좋아서 약간 컴다운 시키려고. 네 그런가 봐요. 아니 거의 나한테 가스라이팅 떠는 거. 뭔가 옛날에 중학생 때 제가 그 해시수아님 되게 좋아했거든요. 오! 그래서 요즘 다시 듣고 있어요. 에어플레인 모드라고 알렉산더 다 듣고 있어요. 저 원래 한 번 들으면 그 아티스트 분의 노래는 다 듣거든요. 오! 그거 완전 좋은 습관인 것 같아. 오? You say I'm crazy Cause you don't think I know you've done But when you call me baby I know I'm not the only one 오, 잘했죠? 파이널 나왔으니까 추억 회상을 해볼까요? 준비된 게 있거든요. 제가 근데 사실 한 장 말고 더 있는데 이거 약간 그냥 비공개 컷으로 하나 보여드릴까? 이것은 세상에 단 한 장뿐이. 한 장뿐. 진짜 귀여운 거. 두 장도 아니고 한 장뿐. 한빈이 형과 저의 이게 핫서머 때. 맞아. 예. 이건 내가 언제 찍었는지 기억이 안 나. 우리 대기실에서. 이때가 우리 리허설 끝나고 본무대 전이었어. 본무대 전에. 맞아. 잠깐 찍었잖아요. 맞아. 제가 폴라로이드를 워낙 좋아하다 보니까 들고 다녔는데, 가 아니라 이때는 우리 합숙해가지고 내가 폴라로이드 놓고 왔다. 그래서 우리 작가님 맞아. 이렇게 한번 쓸게요 이러고 이렇게 해가지고 이때가 규빈이가 그 스토리가 있었잖아. 데뷔를 못하면 뭔가 공부를 더 하러 이제 유학을 갔었어야 됐어요. 그래서 규빈이가 되게 불안해했었어가지고. 근데 파이널 때 전날에 저 진짜 안 될 줄 알았거든요. 그래서 이게 딱 이러고 자는데 이러고 자는데 내일도 아니었어요. 거의 몇 시간 뒤에 이제 다시 시작하는데 어떡하냐 이러고 자는데 잠이 안 오더라고요. 그래서 바닥에 이렇게 한빈이 형이랑 하호 형이 누워있더라고요. 이 사람들과 같이 자는 마지막 날일 수도 있겠구나. 바로 그 옆에 가가지고 이러고 한 10분? 저는 한 20분 잔 것 같아요. 거의 못 잤어요. 그리고 리허설하고 조금 뜰 때 잤던 것 같아요. 데뷔 확정 나고 나가는데 저 나가서 딱 쓰자마자 아마 한빈이 형이 제 기준 왼쪽에 서 있었을 거예요. 이렇게 딱 마이크 쳤을 때 여기 근데 딱 한빈이 형이랑
후이 형이 보이는 얘기하고 거예요. 네, 그래서 기분이 그러니까 딱 보자마자 기분이 이상한데? 응? 뭐지? 근데 죄송해요. 이상한데 이랬는데 형이 뭐 말하지도 않았는데 울먹이는 거예요. 그래서 이거 조금만 더 감동적으로 말하면 울릴 수 있겠는데? 왜냐면 한빈이 형 울리는데 좀 희열을 느끼거든요 저는. 너무 감사드리고 함부로 안 우는 사람이기 때문에 그래서 나 이렇게 말했는데 비춰주는 거예요. 맞아, 비춰주는 거예요 이렇게 딱. 그래서 하우 형도 너무 감사해. 하우 형도 제가 뭔가 내 손으로 울렸다 이게 되게 기분이 좋더라고요. 뭔가 저 사람의 감정을 내 손으로 만들었군 이러면서. 혜택이 형은 되게 뭔가 학교 대회 나가서 상탄 아들 보는 정말 이렇게 지그시 바라봐 주더라고요. 그래서 이거 지금 비하인드는 규빈이가 데뷔를 못한다고 자꾸 그렇게 얘기를 하길래 힘을 실어주려고 사진을 찍었어요. 무조건 할 수 있다, 무조건 할 수 있다. 그리고 할 수 있다고 해야 이제 진짜 할 수 있다 이렇게 하고 찍은 사진이에요. 맞아요. 아주 좋아요. 오늘의 TMI 해달라고 하셨는데 오늘의 TMI? 밥값으로 30만 원을 썼다? 저희가 남긴 했거든요. 그래서 근데 저희가 또 이제 아이돌이지 않습니까? 그래서 방금 열심히 헬스를 하고 왔는데 오늘 어디 운동했어요? 저는 몸이 커지고 싶기 때문에 등과 팔을 그리고 러닝머신을 했습니다. 형 뭐 했어요? 오랜만에 이거 18kg짜리 아령 들고 스쿼트 150개 이렇게 나눠가지고 하다가 마지막에 내려갔는데 다리가 이렇게 떨려서 못 일어나겠는 거예요. 그래서 가드님이 약간 이렇게 주춤하시길래 이렇게 아니 할 수 있어요. 이렇게 올라왔어. 진짜 내가 다리가 너무 떨려서 그냥 운동을 되게 오랜만에 하거든요. 그래서 그렇게 하고 이제 러닝머신 하기 전에 여기 삼두 뒤쪽 조금 이렇게 그 머신으로 이렇게. 아니 나는 머신은 아직 진짜요? 아령으로 했어. 아령 맞나요? 그 덤벨로 했어요. 덤벨 하고 그거 인터벌로 이렇게 1분 그냥 1분 걷고. 아니 매티 형 귀여운 게 뭔지 알아요? 네. 갑자기 옆에서 이렇게 뛰고 있다가 딱 누르세요. 비장한 표정으로 갑자기 헤드폰을 딱 벗어요. 규빈아 나 라이브 하러 가볼게. 아니 리키 라이브 보면서 뛰고 있다가 규빈아 나 라이브 보러 가볼게. 진짜 귀여운데. 딱 저 헬스 끝나고 올라왔는데 리키가 있는 거예요. 그래서 리키 뭐하고 있었어요? 했는데 규빈 핸드폰 배터리 없어서 라이브 꺼졌어요. 저희가 마지막 날 연휴를 저희가 그래도 이번에 보이즈 플래닛 때부터 맞아요. 모셨어요. 보이즈 플래닛 끝나고 이렇게 열심히 제가 또 달려왔잖아요. 그리고 최근에 이제 명절 그 연휴가 있었으니까 그때 딱 회사에서 감사하게도 이제 이틀? 3일 정도 시간을 주셔가지고 마지막 날 규빈이랑 놀고 왔는데 또 보여드릴게요. 요거는 저희가 이거는 사실 공개 되면 안 되는 거거든요. 왜냐면 저희가 사고예요. 저희가 몰래 나갔다 와서 저희가 너무 힘들어서 잠깐 나가서 사진만 찍고 왔는데 지금은 안 들어가 있죠? 네, 직원분들 잠시만 나가주세요. 이거는 당당할 수 있어요. 이건 당당할 수 있죠. 저희가 뭐냐면 각자 이렇게 들고 얘가 이거 쉬는 날에 한빈이 형이랑 저희 동네에서 좀 놀았는데 저희가 포토매틱 갔는데 제가 있더라고요. 제가 이렇게 하고 있더라고요. 그래서 한빈이 형이랑 찍었습니다. 그래서 서로 바꿔서 찍었어요. 저는 규빈이를 찍고 규빈이는 저를 찍고. 한빈이 형이 되게 피곤한 표정으로 꽃받침을 하고 그래서 피곤한 표정이라뇨.
맞긴 한데. 이런 느낌. 그리고 이건 이 주먹이 아니라 이 어깨 동무를 표현하려고 했는데 여기 손이 잘리더라고. 아 진짜. 아 냥냥 펀치. 아 멍멍 펀치. 네. 그리고 이거는 내가 성한빈과 하트를 만들었다. 나는 K센터와 하트도 만드는 사람이다. 그래서 신나서 이렇게. 이렇게. 그리고 이거는 너 이 녀석 이러길래 제가 한번 받아줬습니다. 네. 요거는 저는 제가 제일 이렇게 좋아하는 캐릭터가 메타몽을 좋아해가지고 똑같이 따라했습니다. 메타몽이라는 친구가 포켓몬에서 역할이 약간 변신해가지고 그 사람을 따라하거든요. 그럼요. 그래서 이렇게 따라했어 똑같이. 아이고. 완전 잘 따라했다. 그렇죠. 이렇게 네 그렇습니다. 재배원 멤버 소리가 아닌 재배원 네 그렇고요. 저희가 팅글설롱을 확인했어요. 제가 거기서 한번 밝혔거든요. 생각보다 우리가 사진을 되게 많이 찍었어. 맞아요. 그 사진이었구나. 압구정에서 찍은 뭐죠? 그거 내가 3개월 늦게 준 거. 아. 그 사진도 원본 아직 안 보여드렸을 거야. 새벽에 맞아. 그 찍어가지고 응. 그 한강 건너면서 고속터미널까지 갔는데 압구정에서 그냥 사진을 들고 가더라고요. 그래서 보이스 플랜이 그 다시 합숙 들어갔을 때 형 언제 줄 거예요? 그래서 진짜 못 가져왔다. 예, 제가 전날에 연락을 했었거든요. 형 사진 가져와야 돼요. 챙겨놓고 신발장에서 이러더니 안 가져왔더라고요. 진짜 챙겼어요. 진짜 표정 앞에 싸움이. 제가 진짜 챙겼는데 그렇게 딱 그러니까 파이널 끝나고 집에 하루 안 나 우리 옷 챙기러 한번 갔었을 거야. 몇 시간 그때. 맞아요. 포개져 있더라고요. 제 책상 위에. 그래갖고 챙길 노력은 했지만 죄송해요. 미안해요. 오늘 TMI 맞아. 그리고 우리 챌린지 해달라고 하셨는데 그 뭐지? 갑자기 그 생각나. 되게 간단한 챌린지인데 이런 노래가 있었어. 뭔가 약간 그 빠라빠빠 뭐 이렇게 뿌루루루 이런 그 뭐지 트럼펫? 그 소리 나는 약간 진짜요? 그러면 형을 따라 이건 내가 왜 만들어줄 것 같아. 시작. 하나 둘 하나 둘 이렇게 하는 거. 오케이. 시작. 하나 둘 하나 둘 그 하와이안 피자 좋아해요. 깜바레? 민트 초코 피자를 드세요? 좋은데? 양치 대신에 서로 볼 것 해줘. 응? 리키다 좋대. 리키가 우리가 좋대. 리키 우리 좋아요. 러블리. 러블리 알아? 하울이 우리 찍었다. 네. 쟁혜우 씨랑 찍었어요. 쟁혜우 씨. 시작. So lovely. 딴딴딴. 여기까지. 나나나나나나. 나나나 so lovely. 뚜루뚜 L O V E 나나 L L E 네가 나나나나 눈빛만 봐도 아는 사람. 오케이. 좋아요. 그 우리가 생각보다 일본어가 늘었다. 그 최근에 영상 팬 사인회. 네. 저 영통하네. 일본어는 잘해요. 자기소개 한번 해주시죠. 와타시 이케멘 데스. 오. 하이. 자기소개 한번 해봐요. 했잖아요. 하이. 좀 키라키라 까가고 성함이 데스. 간바떼 요시 요시. 캐릭 체인지? 캐릭 체인지 알아요? 알아요 형? 그거 2명 여자 친구 2명 나온 거 아니에요? 알아요? 그 빨간 머리하고 노래 분홍머리예요. 아무무 아무무. 맞아. 내가 말한 거는 그거였어. 그 무슨 초콜릿 바닐라 그거 말한 거였다. 난 그 이름은 몰라요 뭔지. 파티시에? 동생이 보는 거 따라봐가지고 그 아무무 나오는 거 봤잖아. 아무무는 롤 아니에요? 그 친구 그 핑크 그 친구 이름도 아무무 맞을걸? 웃는 거 너무 잘생겼어. 갑자기요? 아무무 맞나요 여러분? 슈가론
나 슈가 룬. 룬. 슈가 룬 달콤하게도. 그건 자두 아니야? 슈가 룬 달콤하게도. 아무구나. 아무. 무슨 얘기하다 얘기가 나죠? 네. 아 이거 저희 시그니처 포즈요. 매튜가 매운 거 못 먹는데요. 매추 매운 거 못 먹나? 매운 거 저도 못 먹는데. 매운 걸 제일 잘 먹는 사람 누가 있지? 유진이? 유진이? 생각보다 유진이가. 리키가 제일 못 먹어요. 리키? 리키 마라탕도 100탕 먹어요. 오. 그래서 저번에 제가 고기 구워줬거든요. 형 있었잖아요. 응. 한번 리키를 골탕 먹여보겠다. 그래서 리키가 기우빙 쌈장 없어요. 반찬 투정, 소스 투정하길래 초고추장 줬거든요. 맛있게 잘 먹던데요. 근데 그냥 못 먹는 척이라니까요. 아 그러면 먹을 수 있네. 네, 그 종이 그 종지장 거기다가 쌈장이랑 비슷하게 초고추장, 태양초 고추장 이렇게 해서 딱 줬는데 찍어 먹더니 뭐 이게 진짜 맛있어 막 이러면서 먹던데요. 아 우리 귀요미가 이제 약간 응. 애교 부린 거였네. 어? 야. 귀여워 죽겠어. 리키가 유진이랑 규빈이 룸메라던데 투빈즈가 룸메하고요. 뭐냐 이게 방이 맨날 달라요. 정해지는 게 거의 랜덤이었지. 이번에만 선택할 수 있다 그래가지고 선택했습니다. 예. 일단 근데 맞아요. 아까 이거 팬분이 얘기했었어. 이거 그 제가 미련하게 좀 쉬다가 이게 왜 다쳤냐면 시험 파이팅. 이게 왜 다쳤냐면 볼링을 쳤는데 볼링 칠 때 이게 오른손인데 뭔가 이렇게도 넣었는데 보통 이렇게 넣는단 말이에요. 공이 이렇게 안 가고 이렇게 간단 말이에요. 근데 이렇게 하다가 손가락이 꺾인 거예요. 여기마디만 꺾였어요. 여기마디만 꺾였어요. 그냥 이게 뽁 했는데 살이 까진 거예요. 그래서 그 물 맞으면 아픈 살 있죠. 그 빨간색 살. 이게 나온 거예요. 그래서 근데 만져봤더니 또 괜찮은 거예요. 그냥 치자 이러고 3게임을 더 치고 다음날에 또 쳤는데 골맞어요. 골맞다기보단 뭐라 해야 되지? 모르겠어요. 성원빈 햇발이 질리죠. 진짜요? 이게 되게 나뉘었어. 내가 버블로 여쭤봤었어. 네. 물어봤었어 팬분들한테 흑발이 좋은지 갈색 머리가 좋은지. 네. 그랬는데 질리는 흑발이라고 하신 분들이 많았고 그 갈색이 근데 인상이 좀 부드러워 보인다고. 왜냐면 형이 럼미라이 때 갈색 머리였어. 그때 그래서 되게 부드러운 인상으로 되게 맞다. 좋게 봐주신 분들 많아가지고 그때 추억이 이게 뭔가 레전드 이렇게 하시는 분들은 갈색 해주셨더라고. 근데 시그널 활동 할 때도 그때 살짝 갈색이었는데 럼미라이 때 좀 더 염색해가지고 그랬다. 우리 키 MBTI 궁금하긴 하다. 이렇게 무조건 ENFP예요. INFP. 아이라기엔 너무 아이? 그러니까 뭔가 가진 성향은 E인데 그 뭔가 약간 그 내적 이렇게 약간 뭔가 약간 조금 이렇게 표현을 하는 게 뭔가 나는 내가 뭔가 이렇게 단정 지을 수는 없지만 약간 INFP 느낌이 있었어. N이랑 S의 차이점이 뭐예요? N이 완전 상상 많이 하는 거고 S가 조금 직관적인 건가? 그래요? N일 것 같아요. INFP? INFP. 한빈 so cute. I know. 저는 귀여운 거보다 저는 멋있죠. 표정 관리 하셔야 될 것 같은데. 매튜 형 대사인데? 어허. 딱 약간 캥거루 느낌. 얘 왜 이렇게 귀여워요? 그치? 뚱뚱햄. 12년생이랑 친구. 와. 11년생이면 몇 살이죠? 저랑 10살 차이. 막내 동생보다 1살 더 어린. 그럼 수학 익힘책을 열심히 하셔야겠네요. 요즘에도 그 슬기로운 생활 있나? 슬생. 바른 생활. 바른 생활, 즐거운 생활. 즐거운 생활. 저희 매점 최애 간식 형 남중 나왔는데 거기 햄버거가 진짜 유명했는데. 전 매점이 없었어요. 형은 사립이라 했었어. 사립 학교라. 빠삐코 어쩔 수 없다. 빠삐코 그 햄버거 엄청 많이 먹었어요. 그래갖고 졸업사진 보시잖아요. 화면 조정 시간. 살다 인형한테 질투심 느끼는 건 처음이네. 질투심 그러면 안 보이게. 이거 이게 크레센도 장법이라고 이게 점점 이렇게
점점 커지는 여기 안 나왔나? 거울에? 극한 직업이죠. 재배원 매니저. 왜? 또 많이 피곤하시 진짜 피곤하실 거예요. 진짜 피곤하실 거예요. 네, 9명이 다 이제 거의 골든 리트리버잖아요. 사실 저도 컨트롤하기 요즘 너무 힘들거든요. 그래서 목이 쉰 이유가 있어요. 여기 이렇게 맞춰갈게요. 집중! 하면 네! 머리 위에 무지개가 있죠, 다들. 이렇게 하고 갈게요. 하면 갑자기 우리 댕댕씨 요 카와이. 알았어요. 어, 질투나시네. 천천히 하고 있어요. 하우스키핑. 네. 그냥 말해, 괜찮아. 네, 담기 안 가져왔어요. 나 아까 너 침대에 머리 스탠드에 놨는데? 잠겼어? 잠겼어? 지금 표정을 보여주고 싶은데 이러고. 이제 일단 고생하고 이따 와. 잠깐 일로 와. 아이고. 피아노를 너무 잘 쳤다는 소문이 있어. 안돼 인스타예요? 인스타로 안 했어 아까? 인스타 했는데 뭐야? 안녕 아무튼 잘 들어가고 사랑해, 잘 가. 바이바이. 그러면 여기서 이만 안녕. 화이팅! 파이팅. 화이팅! 우리 인스타 라이브 자주 할 수 있을 거. 김규빈도 데뷔했어요. 할 수 있어요. 장원미도 데뷔했어요. 화이팅! 화이팅. 형, 화이팅! 화이팅. 화이팅! 바바이. 굿밤. 안녕. 굿밤. 이거 근데 어떻게 끄지? 나도 잘 몰라. 오! 아쉬워. 잠깐만. 3초. 하나, 둘, 셋. 오케이. 야, 바바이.